అంటే మీ కూతురు? నా కూతురు. మీరే ఎంగున్నారు మళ్ళీ మీ కూతురు? అవునా? మీరే 30, 25 అంటున్నారు. మళ్ళా చిన్న వయసులో అయితే మాకు కరెంట్ మేక వచ్చింది. కరెంట్ మేక వస్తే అది రీడింగ్ రావట్లే. అది రీడింగ్ రాకపోతే మా పక్కన అది కాదు, వాళ్ళు రీడింగ్ రావట్లే. ఏదేవి వచ్చారు పిల్ల బాలింటాయి ఆగా అన్నది ఆకుండా తమ్ము ఎక్కి కరెంట్ పోసుకొని వెళ్ళిపోయారు. నేనేం చేయాలి? ఇప్పుడు 1850 కొట్టమ్మా ఎత్తమన్నా. మరి ఆ 1850 మరి మొన్న కోసం పోయారు. 1850 కొట్టమ్మంటే ఆఫీస్కి రా అంటున్నారు. బోనకాలు పోవాలి పోయిరా రమ్మంటున్నారు. నాకెవరు మా ఆయన లేడు. నాకు ఒక కొడుకు అయితే ఆ కొడుకు చచ్చిపోయాడు. మీరు రాత్రి చెప్పారు ఒక అబ్బాయికి జబ్బు వచ్చి మళ్ళీ జబ్బు వచ్చి చచ్చిపోయింది. మీరు రాత్రి చెప్పారు ఇంట్లో ఇద్దరు కాలంలో పెట్టి వాళ్ళు చచ్చిపోయారు. ఉంది తల్లి కూతురు అన్నారు చూసినవా? అది నాకే సంబంధించింది అనిపించింది మీరు మాట్లాడేసరికి. అట్టమ్మ నా పరిస్థితి. ఆగమన్నా అక్కడ ఎటుపోటాడు కూడా ఎవరు కూడా చీకట్లోనే ఉండేది. వస్తే కేసు పెడతాను అంటున్నారు. పెట్టుకాయ తీసుకుపోయి జైల్లో ఏముంది ఒక్కదాని మీద నేను మాట్లాడితే కేసు పెడతాను. చాలా మంది కరువు కూలీలను ఒక ప్రశ్న అడిగినండి, మిమ్మల్ని కూడా అడుగుదాం అనుకుంటున్నాను. ఇప్పుడు మీకు ఎప్పుడు అలసట కానీ లేకపోతే బాధ, కోపం ఎన్ని రోజులతో బాబు మన అమ్మలు ఇదే పని చేసి మన అమ్మమ్మలు ఇదే పని చేసి మనం కూడా ఇదే పని చేస్తున్నాం, మరి ముఖ్యంగా మహిళలు. సో మన జీవితాలు ఇంతేనా అని ఎప్పుడైనా అనిపిస్తుందా? నిజం చెప్పండి. పుట్టిన కాడ ఇంత పిల్ల కానీ చాకరీ ఎంతకాలం చాకరీనా ఏముంది? మరి ఎట్లా ఈ చాకరీ నుంచి బయటపడేది ఎట్లా అన్న ఆలోచన ఎప్పుడన్నా వచ్చిందా? రోజు ఆ తిండి కోసమే. మరి మీ ఊర్లలో దొరలు వాళ్ళు వీళ్ళు ఉంటారు కదా ధనవంతులు, వాళ్ళందరూ ఎట్లా బతుకుతున్నారు ఏంది? మనం ఎప్పుడు ఎట్లా బతుకుతామని అనిపించదు ఎప్పుడు మీకు? మనకెందుకు లేదు అని అనిపించదు ఎప్పుడు? అంటే మరి ఎప్పుడు మనం ధనవంతులం నాకేముంది సార్, మేము తెచ్చుకుంటూ తిన్నట్లు లేకపోతే లేదు. ఈ పెద్దవాళ్ళ కడిపే చేసుకొని తినలేక మేము వారాలు తీసుకోవటం, అవి చేసుకోవటం, ఇది చేసుకోవటం, అవి కొట్టుకోవటం. ఈ శాఖకి ఈ రోజు వచ్చే రూపాయి వారాలు వచ్చి మన కాలేజీ నేను ఎంత బాధపడుతున్నా దేవుడికే మొర పెట్టుకుంటున్నా సార్. ఇల్లు లేక ఎంత బాధపడుతున్నాను. ఇల్లు లేని నా వేసినట్టు ఎంతమంది ఉన్నారు, వాళ్ళందరికీ సాయం చేయాలి కదా సార్ గవర్నమెంట్. నేను బాధపడుతున్నా, నా ఎంతమంది బాధపడుతున్నారు. పెన్షన్లు పెంచిన అంటాడు, రైతు బంధు ఇస్తున్నా అంటున్నారు. అమ్మ మీరు ఇప్పుడు ఏడుస్తున్నారు కానీ చాలా మంది ఏమంటున్నారు అంటే ఒక్క నిమిషం, చాలా మంది సార్ మీరు అంతా చెప్పేది కరెక్టే, వాళ్ళు వినడం కూడా కరెక్టే, వాళ్ళు ఏడ్చేది కూడా కరెక్టే, ఇదంతా నిజంగా నడుస్తుంది. కానీ ఎలక్షన్ల ముందర వీళ్ళందరూ మళ్ళీ వాళ్ళకే వేస్తారు సార్ ఓట్లు అంటున్నారు. నిజం చెప్తున్నారు. వాళ్ళు అప్పటికి వాళ్ళు మాయ చేసేస్తారు సార్, మాయ చేసి అది ఇస్తాం ఇది ఇస్తామని చెప్పి మళ్ళీ వాళ్ళతో ఓట్లు వేయించుకుంటారు. మరి మీరు ఎందుకు తిరుగుతున్నారు సార్ ఎర్రటెండలో నన్ను చాలా మంది అడుగుతున్నారు. నేను ఏం చెప్పాలి ఆన్సర్? అదే చెప్తారండి, ఆ మాయమాటలకు వీళ్ళు లొంగుతున్నారు. మీరు ఏమి ఇచ్చినా మేము ఈ గుర్తు ఏను గుర్తుగా ఓటేస్తామని మీరు చెప్పగలరా? గుండె మీద చేసుకొని నిజమా? మీ తరఫున మేము నిలబడుతున్నాం సార్. మాకు కావాల్సింది మాకు ఇవ్వండి, మీకు కావాల్సింది మేము ఓట్లు వేస్తాం సార్. మీకు కావాల్సింది ఇవ్వాలంటే ముందు నాకు అధికారం ఇవ్వాలి కదా. ఆ బకెట్ ఆ గంట నాకు ఇస్తేనే కదా మీకు వడ్డించేది. నేను మీరు ముందు అధికారం అధికారం ఇవ్వాలి కదా. ఇప్పుడు సరే అదంతా కాదు కానీ నేను యాక్చువల్గా మీకు చెప్పాలనుకున్నది ఏంటంటే, నేను కూడా మీలాంటి కుటుంబాల నుంచి వస్తున్నా. ఓకే, సో మా అమ్మమ్మ తాత వాళ్ళందరూ కూడా కూలి పని చేసేవాళ్ళు. ఇప్పట్లో మీకు కనీసం ఉపాధి హామీ ఉంది. వాళ్ళంతా దొరల దగ్గర వెట్టి చాకరీ చేసేవాళ్ళు. వెట్టి చాకరీ అంటే ఓకే. సో కాకపోతే మా అమ్మని చదివించినందుకు నేను ఒక ఐపీఎస్ ఆఫీసర్, ఇప్పుడు ఈ తమ్ముడు చూపించింది మీకు ఒక ఫోటో నాది. ఓకే, నేను ఒక ఆఫీసర్ అయినా నా జీతం 2,63,000. నా కళ ఏంటంటే, ఇప్పుడు మీలాంటి కుటుంబాల నుంచి మీ పిల్లలందరినీ తీసుకొని గొప్ప గొప్ప స్కూళ్ళల్లో పెట్టి మొత్తం ప్రపంచ దేశాలంతా కూడా తిప్పి ఎక్కడ డబ్బు, ఎక్కడ సంపద, ఎక్కడ గౌరవం ఉంటుందో అక్కడ వాళ్ళని ఇంతకుముందు మేము ఒక నరేషన్ ఒక అబ్బాయిని కలిసాం నారాయణపురంలో. ఆ అబ్బాయి
బాగా సంపాదించుకొని వాళ్ళ ఊరికి ఒక అంబేద్కర్ విగ్రహాన్ని అది ఇది పెట్టాడు. అంటే ఉదాహరణకు చెప్తున్నాను, ఒక లైబ్రరీ కూడా పెట్టాడు ఆల్రెడీ. సో అట్లా విదేశాలకు కానీ ఇంకెక్కడైతే సంపద ఉంటే అక్కడ పంపిస్తే మీరు ఈ బాధ ఇప్పుడు ఆమె ఫామ్ వస్తుందని ఎడుస్తుంది. మన తాతలు గోరకల్ మండలం, ఖమ్మం జిల్లా, తెలంగాణ. రైతు బంధు లేదు, ఇల్లు లేదు, నా కొడుక్కి జాబ్ లేదు, మేము పూరింట్లో ఉంటున్నాం. మాకు న్యాయం చేయండి, మాకు న్యాయం చేయండి దయచేసి. ఇంకేమైనా సమస్యలు? మా భర్తలకి పింఛనీ రావట్లేదు. నా భర్తకి 60 సంవత్సరాలు వస్తున్నాయి, పింఛనీ రావట్లేదు. మేము వికలాంగ కళ్ళు కాని రావట్లేదు. నా భర్తకి నాకు ఏదో బతుకులు ఆడుకుంటూ మేము వస్తున్నాం. నా కొడుకు లేకుండా ఎటో వెళ్ళిపోయింది, అక్కడ జాబులు లేవని బతుకు తెరువు కోసం పోయిండు. మీరే మాకు న్యాయం చేయండి. కేసీఆర్ పింఛన్లు ఇస్తానండి. ఏది మా భర్తకి పింఛనీ రాసినా కానీ రావట్లేదు. మరి అది పింఛనీ రావట్లేదు. 57కి 58కి అన్నారు, అవి రావట్లేదు. అవి ఇంకెవరికి చెప్పుకుని మా బాధలేక మా సమస్యలన్నీ మీరే కథ సాయం చేయండి. మాకే ఇల్లు లేక పోవం వచ్చిందని 3 రోజుల నుంచి డబుల్ బెడ్రూమ్ ఇట్లా ఇచ్చినాడు కేసీఆర్. లేదు సార్, మాకు రాలేదు సార్. నేను పూరిట్లో రాండి, ఇంకా మా ఇంటికి రాండి, బ్రాండ్ పిల్లు చూద్దరు కానీ మా పక్క వాళ్ళు అడగండి మాకు ఇల్లు ఉందా లేదు. చెప్పమ్మా. మా అమ్మాయికి హాస్టల్కి పెట్టినాం, గ్రేసీ హాస్టల్. ఇప్పుడు 20,000 బిల్లు వేసారు. మేము కట్టలేకపోతున్నాం. అమ్మాయికి ఇప్పుడు అబ్బాయి 10వ తరగతి చదివేది. అబ్బాయికి హాస్టల్కి రాసినాం, అమ్మాయికి పెట్టినాం అప్లికేషన్లో. పెట్టినా కానీ అవి రావట్లేదు, సీట్లు రాలేదు. వాళ్ళకి డబ్బులు ఇసుకొని కొట్టింది. మా పిల్లలకి అసమట్టి వాళ్ళకి ఏం వచ్చింది, మనం కొనలేముగా. మాకే డబ్బులు పెట్టుకొని ఇవ్వాల్సి వస్తుంది. మాకే చేత కావట్లేదు. మా భర్త కూడా ఆయన కాలు ఆపరేషన్ అయింది. కాలు ఆపరేషన్ అయ్యి పనికి 1 రోజు పోతే 4 రోజులు ఇంటికాడ ఉంటాడు. చేత కాదు. నాకు 2 పెద్ద ఆపరేషన్ అయ్యి మేము 4 రోజులు పోతే 4 రోజులు ఇంటికాడే ఉంటాం చేత కాక. ఇక అంటే ఇక ఏం చేస్తాం, మా పొలం అలాంటివి ఏమీ లేవు. మాది రెక్కల మీద బతికి. కేసీఆర్ వల్ల ఏమన్నా అత్తనా లాభాలు? కేసీఆర్ వల్ల ఏమన్నా? కేసీఆర్ వల్ల మాకు అసలు ఏమీ రావట్లేదు. మా పిల్లల చదువులు కూడా ఆగిపోతున్నాయి. ఇప్పుడు 20,000 బిల్లు వేసారు, మేము కట్టలేకపోతున్నాం. ఇప్పుడు ఎవరిని అడిగినా ఇప్పుడు పెట్టుబడి రోజులు ఎవరు ఇస్తారు, ఇలాకపోతున్నారు. ఏం చేస్తే బాగుంటుంది? మేము ఏం చేస్తే బాగుంటుంది, మాకు సాయం చేస్తే అంటే సాయం విద్య రూపంలో లేకపోతే ఎట్లా? అంటే చదువు కావాలా? మాకు చదువులు పిల్లలకు కావాలి, చదివించుకోవాలి. మేమున్న స్థాయిలో వాళ్ళు ఉండకూడదని మా ఆశ. అది మా పిల్లలు కూడా భవిష్యత్తు బాగుండాలి. మేము చేసిన పని వాళ్ళు చేయొద్దని నా కోరిక. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. రెగ్యులర్ నోటిఫికేషన్స్ కోసం బెల్ బటన్ని ప్రెస్ చేయండి.